ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี โยมป้อโยมแม่ โยมปี้โยมน้องตังหลายทุกคนทุกท่าน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อพระพุทธศาสนา คลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต ออกอากาศจากอาคารเลขตี้ 383 หมู่ตี้ 7 ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ส่งไปยังสถานีวิทยุในเครือข่าย คลื่นสีขาวเพื่อชาวประชา ในช่วงเวลานี้หลายพื้นที่ หลายจังหวัด ตังจังหวัดเจียงใหม่ จังหวัดลำปูน จังหวัดเจียงฮาย ตางเจียงใหม่นี้ก็มีหลายสถานีนะ ตังในเมือง โซนในเมืองก็จะเป๋น 104.50 เมกะเฮิรตซ์ ตางดอยหล่อ จอมตองก็จะเป๋นตางห้วยตองสักนะ วิทยุ แล้วก็ตี้แม่วางเรดิโอเนาะ ก็หลายๆ สถานี ต้องขอขอบคุณ ครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้ได้เมตตาเชื่อมสัญญาณเกาะสัญญาณ รายก๋านนี้จากตางต้นทางก็คือ ณ วัดสถานีวิทยุ วัดบรรพตสถิตของเฮาเนาะ นำส่งไปเถิงบ้านเถิงจองศรัทธาอี่ป้ออี่แม่ตังหลาย หลายๆ พื้นที่ หลายๆ จังหวัดในขณะนี้ ปบปะกั๋นวันนี้ วันนี้ก็เป๋นวันเสาร์ ศรัทธาญาติโยม วันเสาร์ตี้ 18 เดือนกรกฎาคม 2569 ศรัทธาต้านเจ้าตังหลาย อาตมาภาพก็ได้ฮับมอบหมายหื้อจัดรายก๋านในช่วง 19 เถิง 20 นาฬิกา วันจันทร์ วันพุธ วันพฤหัส วันศุกร์ วันเสาร์ เว้นวันอังคาร และวันอาทิตย์ 2 วันเนาะ ก็อยู่ตวยกั๋น 5 วัน ได้นำสารธรรมเรื่องราวดีๆ ต่างๆ มาสนทนา มาอู้ มาจ๋า มาแลกเปลี่ยนเรียนรู้ มาบอก มากล่าว เป๋นข้อคิด สะกิดเตือนใจ๋นะ ก็ได้ทำหน้าตี้นี้มาเป๋นเวลา 5-6 ปี๋แล้ว ศรัทธาญาติโยมหลายคนหลายท่าน ติดต๋ามฮับฟังมาตั้งแต่ปี๋แรกๆ จ๋นมาเถิงปี๋นี้ก็คุ้นเคยกั๋น เป๋นปี้เป๋นน้อง เป๋นป้อเป๋นแม่เหมือนกับคนในครอบครัวกั๋นนะ เอาละ วันนี้ปบปะกั๋นแล้ว ก็จะปาศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายไหว้พระสวดมนต์ทำวัตรเย็นก่อน ก่อนตี้จะนำสารธรรมเรื่องราวต่างๆ ตี้เป๋นประโยชน์มาสนทนา มาอู้มาจ๋ากั๋นต่อไปเนาะ กราบพระพร้อมกั๋นเน่อ กราบ หนึ่ง พุทโธ เม นาโถ กราบ สอง ธัมโม เม นาโถ กราบ สาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทธัง วรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วรันตัง สิระสา นะมามิ กราบสาม สังฆัง วรันตัง สิระสา นะมามิ ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์ ทำวัตรเย็นตวยกั๋นแล้ว ก๋านทำวัตรสวดมนต์ก่อนจะทำกิจกรรมสำคัญทุกอย่างตางพระพุทธศาสนา ถือว่าเป๋นสิ่งตี้สมควร เป๋นสิ่งตี้ถูกต้อง เพราะว่าเฮาต้านเจ้าตังหลาย มีพระพุทธพระธรรมเป๋นสรณะตี้ปึ้ง ก๋านตี้เฮาจะสร้างคุณงามความดี สั่งสมปุญญาบารมี จะทำบุญตักบาตรก็ดีนะ จะทำกิจกรรมตี้สำคัญสำคัญ ถวายของโน่นนั่นนี่เนาะ ฟังเตสน์ฟังธรรม เปิ้นก็จะมีก๋านทำวัตรสวดมนต์เย็น สวดมนต์เจ๊า สวดมนต์เย็นเสียก่อน เพื่อเป๋นมังคละ เป๋นมงคล เป๋นบุญกุศลแก่ต๋นตั๋วของหมู่เฮาเจ้าข้าตังหลาย วันนี้มาปบปะกั๋น ก็ต้องขอขอบคุณวันเวลา วันเวลาและสุขภาพนะ ตี้ทุกทำหื้อยังมีแฮง ขอบคุณสุขภาพตั๋วเอง ตี้ยังมีบ่ามีแฮง สามารถได้มาจัดรายก๋าน ได้มาสั่งสมปุญญาบารมีในฐานะผู้ตี้มาแสดงธรรม หรือว่านำสิ่งดีๆ มาบอกมากล่าว สร้างศรัทธาปสาทะหื้อเกิดขึ้นกับศรัทธาญาติโยมตังหลาย ทำความเข้าใจ๋เรื่องตี้บ่ฮู้ เรื่องตี้ฮู้แล้วก็เพิ่มความเข้าอกเข้าใจ๋เพิ่มขึ้น สร้างศรัทธาหื้อกับศรัทธาอี่ป้ออี่แม่ ผู้เป๋นพุทธศาสนิกชนเหมือนกั๋นเนาะ ปี้ฮู้สองน้องฮู้นึ่งนะ เป๋นพระสงฆ์องค์สังฆเจ้า มีโอกาสได้ศึกษาฮ่ำเฮียน ได้อ่านได้เขียน เกี่ยวกับเรื่องของธรรมะ เรื่องราวต่างๆ ในพระพุทธศาสนานะ ก็นำมาเล่ามาอู้มาจ๋า เปื้อเป๋นข้อคิดสะกิดเตือนใจ๋ เป๋นอุทาหรณ์ เป๋นแบบอย่างหื้อศรัทธาญาติโยมเอาไปเป๋นต้นแบบนะ เป๋นต้นแบบเปื้อจะหื้อศรัทธาเอาไปเป๋นแบบอย่างในก๋านประพฤติปฏิบัติต่อไป วันนี้อาตมาภาพได้มีโอกาสเดินตางไปเนาะ ต๋ามกำนิมนต์ของญาติโยมนะ นิมนต์ไปฮับของเก่า ไปฮับขยะออมบุญ ตี้แถวโรงแรมสี่แป ตี้เจียงใหม่ ศรัทธา ตำบลช้างเผือก ก็บอกเปิ้นว่านัดหมายเปิ้นประมาณสักเที่ยงจะไปเถิง จะไปหาเปิ้นเนาะ เที่ยงบ่าย ป๋ายบ่ายโมงนี้ แต่ว่าจะแวะฉันเพลตี้บวกค้างสันก๋ำแปงก่อน เพราะว่ามีโยมแม่ โยมปี้โยมน้องตี้บวกค้างสันก๋ำแปง เปิ้นก็นิมนต์ไว้ว่าถ้ามาเจียงใหม่ขอหื้อแวะสันก๋ำแปงตี้บวกค้างจิ่ม จะได้มีโอกาสตานข้าวน้ำโภชนาอาหารนะ ผ้าผ่อนท่อนสบายต่างๆ ก็เป๋นประจ๋ำเนาะ ปี๋นึ่งฮู้สึกว่าจะได้มีโอกาสไปครั้งสองครั้ง ตี้บวกค้างสันก๋ำแปง โดยมีญาติโยมตี้เป๋นสะพานบุญ แม่พวงผกามหาวงศ์นะ แล้วก็แม่ละไม ใจปัญญา แม่บัวหลั่น จำปาอิ่ม และคณะญาติกา ลูกหลานของโยมแม่ตึงสามท่านนะ โยมป้อหลวงน้อยนะ ป้อน้อยไพบูลย์นะ ป้อน้อยบุญ ก็เป๋นอีกท่านนึ่งนะ ตี้ติดต๋ามนะ ติดต๋ามก๋านทำงานของครูบาอาจ๋ารย์คลื่นสีขาวเพื่อชาวประชามาโดยตลอด ก๋านไปตี้บวกค้างก็เหมือนกับได้ไปบ้านญาติปี้น้องญาติผู้ใหญ่เนาะ โอ้ เปิ้นก็ต้อนฮับขับสู้ดีมาก ทำกับข้าวกับป๋ามาถวายเต็มโต๊ะ ศรัทธา ได้จิบๆ เหียเล็กๆ น้อยๆ เนาะ ศรัทธาก็ว่า จะได้บ่ลงสักหน่อยอาจ๋ารย์ ก็จะหื้อมันลงได้จาใดเนาะ มันเป๋น 20 ถ้วย อี่แม่เฮ้ยเนาะ ก็ตี้ลงนักแล้วเปิ้นน่าจะเป๋นน้ำพริกผักลวกผักนึ่งหยังนะ ก็ฉลองศรัทธาโยมป้อโยมแม่เปิ้นนะ เปิ้นก็ได้ถวายผ้าอาบน้ำฝน ผ้าคลุมไหล่ ถุงย่ามนะ ถงแล้วก็ย่าม มันจะมีถงกับย่ามนะ ถงตี้เป๋นสีพระเนี่ย ศรัทธา เปิ้นก็ถวายมา อุ๊ยเปิ้นแซวว่า เอาหื้ออาจ๋ารย์ขึ้นหลังคาว่ะ แม่ละไม ใจปัญญา ว่าหื้ออาจ๋ารย์ขึ้นหลังคา ก็ขอบคุณอนุโมทนาบุญกับทุกคนเนาะ บ่เต้าแต่นั้นเปิ้นก็ยังได้มีขยะออมบุญมาถวายเกือบจะทุกบ้าน ศรัทธา บ้านโยมแม่ละไม บ้านโยมแม่พวงทองมหาวงศ์ บ้านโยมแม่บัวหลั่นนะ โยมแม่บัวหลั่น บ้านป้อน้อยบุญเนาะ หรือว่าป้อน้อยไพบูลย์นะ ก็อีกหลายโทนหลายท่านเนาะ คนละเล็กละน้อย โอ้ ศรัทธา ใส่ไปใส่มาเต็มรถนะ ตึงตี้เปิ้นบ่ได้ใจ๊แล้วเนาะ เครื่องซักผ้าเอย ตู้เย็นเก่าเอยนะ วิทยุ ทีวีนะ พัดลมของใจ๊ไฟฟ้านะ แล้วก็มีขวดน้ำกระดาษเนาะ กล่องกระดาษ กระดาษหนังสือพ่อง สัปปะ ศรัทธา ใส่ไปใส่มาเต็มลำได้พอดี ก็เลยบ่ได้ไปตี้นัดหมายเปิ้นไว้สักกำ ก็ต้องขอสุมาอภัยกับโยมปี้อ้อย โยมแม่ครูป้านายเนาะ แม่ครูป้านายเกษณีชัยเทพ แต่ว่าก็ได้นัดหมายว่าวันพรุ่งนี้จะเดินทางไปใหม่ ขยะออมบุญ ศรัทธาญาติโยมหลายคนก็ถามว่า อาจ๋ารย์ เตียวไปเอาเถิงเจียงใหม่จะได้คุ้มกา ตรงนี้คงบ่อู้เถิงอะเนาะ แต่ว่าศรัทธาเปิ้นได้ทำบุญตวย ถือว่าศรัทธาคุ้มละ บางอย่างของบางอย่างนะ ทีวีตู้เย็น เก็บไว้นะ จะเอาขายหื้อเขา เขาก็เอาราคาถูกล้ำไป เปิ้นจะหื้อ 400 อี่แม่เสียดาย มันเก็บไว้นี่เป๋น 5 ปี๋แล้วก้า อาจ๋ารย์ว่า เออ แล้วเสียดายก็เอาถวายตุ๊เจ้านี่เป๋นขยะออมบุญ อันนี้มันเป๋นบุญ ถ้าทำบุญแล้วเต้าใดเต้ากั๋นบ่เสียดายเนาะ ก็ขอบคุณเนาะโยมแม่ตังหลาย พรุ่งนี้ก็จะไปตี้เจียงใหม่เหมือนกั๋นเนาะ ตี้โยมแม่อะหยังนี่ ตี้แน่ๆ ก็คือตี้บ้านของโยมปี้อ้อยนะ โยมปี้อ้อย แถวโรงแรมสีแพ แล้วก็อันตี้บ้านตี้ข้างวัดสำเภานะ โยมแม่อีกท่านนึ่ง แล้วก็ตี้ป้านายเกษณีชัยเทพ แล้วก็มาตี้สนามบินอีกตี้นึ่งเนาะ บ่ฮู้ว่าจะปอหรือบ่ปอ รถนึ่งคัน ถ้าบ่ปอก็จะ พอดีก็มีช่างติดต๋ามจะไปดูงานตี้บ้านตี้เจียงใหม่เนาะ ก็เอาช่างไปดูงานบ้านของลูกบ่าวนะ ก็จะได้ อาจจะได้เอาไปใส่แหมกั๋น เออ ก็ขอบคุณอนุโมทนาบุญ วันนี้ไปเปิ้นก็ได้ถวายปัจจัยมาเนาะ ศรัทธาแม่บัวหลัน จำปาอิ่ม พร้อมลูกหลาน ถวายปัจจัยข้าวน้ำโภชนาอาหาร แล้วปัจจัยถวายก้าน้ำก้าไฟมาแหม 300 บาท ศรัทธาโยมแม่ละไม นางสาวทัศนีปัญญา ก็ถวายร่วมบุญก้าน้ำก้าไฟมา ถวายใจ๊ส่วนตั๋วมานะ ศรัทธาป้อทวีศักดิ์ แม่จิราพร ใจปัญญา พร้อมลูกเต้าเหล่าหลานถวายส่วนตั๋วมานึ่งซอง แล้วก็ถวายจ้วยก้าน้ำก้าไฟมาแหมนึ่งซอง ป้อไพบูลย์ แม่เพลินพิศ ใจปัญญา ก็ได้ถวายส่วนตั๋วมานึ่งซอง แม่พวงทอง มหาวงศ์ พร้อมลูกหลานได้ถวายถุงย่าม ไม้กวาด ฉลาด ถวายพาน แล้วก็บริจาคของเก่ามาแหมนะ แม่หลวงสุ่ม อนุวงศ์ พร้อมโดยลูกหลานนะ ก็ถวายมาแหมนึ่งซอง แม่เกสร มาน้อย พร้อมญาติปี้น้องบ้านบวกค้าง ก็ร่วมทำบุญมาแหมนึ่งซอง แม่กัลยา ดวงจันทร์เนาะ ดวงอินทร์กะ ดวงอินทร์เนาะ ร่วมบุญมาแหมนึ่งซอง ป้อสุเวช แม่พงษ์ ภกาวิริยะ ก็ได้ถวายมาแหมนึ่งซอง นางยุไลวรรณ ยุไลวรรณ ปันธานะ อันนี้ก็ร่วมบุญมาแหมนึ่งซอง ป้อพิบูลย์ แม่ฟองจันทร์ อ้ายเสา ก็ร่วมบุญมาแหมนึ่งซอง แม่วิไลวรรณ วิไลวรรณ มหาวงศ์ พร้อมลูกหลาน ก็ถวายมาแหมนึ่งซอง ป้อบุญมี แม่แสงนวล วิริยะ ก็ถวายมาแหมนึ่งซอง นายขวัญเพชร นางโสภา ใจปัญญานะ ก็ถวายมาแหมนึ่งซอง โยมพิทักษ์ พิมพ์ใจ แย้มจะปกนะ ก็ร่วมบุญมาแหมนึ่งซอง ก็ขออนุโมทนาบุญขอบคุณทุกท่านเน้อ อ้าว ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มาเต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นะ คนตี้บ่ได้ถวายก็อนุโมทนาบุญเอาตวยเปิ้น ถ้ามีโอกาสก็จะไปเอา ตะกี้แม่มายาวีบอกว่าพร้อมเมื่อใด อยู่แถวบ้านห้วยหาญเนาะ ณ สนามบินลำปาง พรุ่งนี้ถ้าจะบ่พร้อมเตื้อเน้อโยมแม่ ว่าอาจจะเป๋นวันอื่นเนาะ วันตี้ 21 22 อย่างปู้นเน้อ เพราะวันตี้ 20 ก็บ่ว่าง อ้าว ปบปะกั๋นแล้ว วันนี้ก็จะได้นำสาระธรรมเรื่องราวตี้มี ตี้เกิดขึ้นในสมัยพุทธกาลมาอู้เล่าอู้สู่ศรัทธาปี้น้องฟัง ในสมัยพุทธกาลนั้นนอกจากเปิ้นจะมีก๋านบวชหื้อกุลบุตรนะ ตี้บวช อุปสมบทเนาะ บรรพชาอุปสมบท เป๋นภิกษุเรียบร้อยแล้ว แล้วก็ยังมีส่วนของก๋านบวชสำหรับคนตี้อายุบ่เถิง 20 กำเตื้อนะ ก็เปิ้นบรรพชาเป๋นสามเณร ศรัทธา สามเณรรูปแรกในพุทธศาสนาก็คือสามเณรราหุล ซึ่งเป๋น เรียกว่าเป๋นพุทธบุตรนะ เป๋นลูก เป๋นพระโอรสของเจ้าชายสิทธัตถะ ซึ่งต่อมาก็คือพระพุทธเจ้าของเฮาเนาะ ศรัทธา อันมีสามเณรหลายรูปหลายองค์ตี้มีปฏิปทาตี้น่าสนใจ๋ น่าศึกษา น่านำมาเป๋นแบบอย่าง แต่ละรูปละองค์น่ะ ถ้าสามเณรนี่บางรูปบางองค์ 7 ขวบ ศรัทธา มาบวชต๋อนอายุ 7 ขวบ โอ้ บรรลุอรหันต์น่ะ สามเณรสังกิจจะก็ดี สามเณรราหุลก็ดีนะ ศรัทธา แล้วก็วันนี้เรื่องตี้จะนำมาเล่าก็เกี่ยวกับสามเณรรูปนึ่ง อายุ 7 ขวบ แล้วก็ได้บรรลุอรหันต์ ก็บวชในพุทธศาสนา ต้านอายุได้ 7 ขวบเท่านั้น สามเณรรูปนี้ในอดีตกาลสมัยพุทธกาล พระพุทธเจ้าพระองค์ก่อนนะ ต้านได้เกิดมา แล้วก็ได้บำเพ็ญบุญญาธิการไว้ในพระพุทธเจ้าพระองค์นั้น ซึ่งมีพระนามว่าสิทธัตถะนะ สิทธัตถะบ่ใจ้เจ้าชายสิทธัตถะนะ เป๋นพระนามของพระพุทธเจ้าพระองค์นึ่งในอดีตกาลแล้ว ศรัทธา บังเกิดในตระกูลพราหมณ์ ได้หันโต้ษของก๋านครองเรือนของฆราวาสของกามตังหลาย ว่าเป๋นของตี้หื้อความสุขน้อย หื้อความทุกข์มากนะ เดือดร้อนเผาตั๋ว จึงได้ละก๋านครองเรือนบวชเป๋นดาบสอยู่ ณ ภูเขาลูกนึ่ง พระพุทธเจ้าพระบรมศาสดาสิทธัตถะทรงทราบว่าดาบสคนนี้นะ เป๋นผู้มีความหันว่าทุกอย่างเป๋นของเที่ยงแท้ถาวรนะ บ่มีเปลี่ยนแปลง ซึ่งเป๋นความหันตี้ผิด ถ้าเปิ้นหันอย่างนั้น จ๋นปฏิบัติดีอย่างใดก็ต๋าม ถ้ามีความหันตี้ผิดแล้ว ก็อาจจะทำหื้อเปิ้นเป๋นผู้ตี้ขาดจากมรรคผลนิพพานในอนาคตไปหน้า พระบรมศาสดาอาศัยความอนุเคราะห์ตี้มีต่อดาบสนะ ก็ใก้ตี้ต้านดาบสนั้นจะมรณภาพ จึงได้เสด็จไปสู่สำนักของต้าน ดาบสองค์นั้นได้หันพระพุทธเจ้าแล้ว ก็มีจิตเลื่อมใส มีปีติปราโมทย์อันยิ่งใหญ่เกิดขึ้น จึงได้ใจ๊ร่างก๋ายตี้มีเรี่ยวแรงเพียงน้อยนิดนั้น ไปเซาะไปหาดอกไม้ใบไม้อะหยังตี้พอจะมาทำเป๋นอาสนะเป๋นตี้นั่งนะ ถวายแก่พระพุทธเจ้า ได้เอาดอกไม้มาประดับเป๋นอาสนะ ตกแต่งเป๋นอาสนะตี้สวยงาม มีกลิ่นหอมและก็หลากสี เอาผ้าปูลาดทับลงไป พระบรมศาสดาสิทธัตถะเจ้าก็ได้ขึ้นสู่ธรรมาสน์อาสนะตี้เหมาะสม แล้วก็ได้ตรัสธรรมีกถา อันประกอบไปด้วยอนิจจลักษณะ หรือว่าอนิจจตา ภาวะตี้เป๋นอนิจจัง แก่ดาบสนะ เพื่อหื้อดาบสนั้นสละก๋านยึดถือว่าทุกสิ่งทุกอย่าง หรือว่าสังขารตังหลายเป๋นของเที่ยง แสดงหื้อดาบสได้หันสัจธรรมตี้แท้จริง ก็ได้หันว่า โอ้ สิ่งตี้ตั๋วเองยึดถือแต่ก่อนมานั้นเป๋นความยึดถือตี้ผิด แล้วก็ได้ตั้งจิตเสียใหม่ ตั้งจิตหื้ออยู่ในอนิจจสัญญา อนิจจัง ทุกขัง อนัตตา ศรัทธา ตั้งไว้ในใจ๋ ได้มีชีวิตต่อไปอีก 1 วัน หลังจากพระพุทธเจ้าเสด็จกลับไปแล้ว ต้านก็ได้ถึง ได้ทำกาละ หรือว่าบ้านเฮาก็ว่ามรณะ หรือว่าต๋ายนั่นแหละเนาะ เมื่อต๋ายไปแล้วต้านก็ไปเกิดยังเทวโลก ท่องเที่ยวไป ท่องเที่ยวไปไปมามาในเทวโลกและมนุษย์ตังหลาย แสดงว่าเดี๋ยวก็เกิดเป๋นมนุษย์ เดี๋ยวก็ไปเป๋นเทวดา เกิดเป๋นมนุษย์กลับไปเป๋นเทวดาอยู่อย่างนั้น เพราะบุญเปิ้นทำมาเยอะอยู่ ในพุทธกาลพุทธุปบาทนี้ต้านได้เกิดมาเป๋นทารกน้อยนะ เกิด ถือกำเนิดในครรภ์ของภรรยาคหบดีคนนึ่งนะ แต่ว่า โอ้ ปอเกิดได้อยู่ในกรุงราชคฤห์นะ ศรัทธา จื้อว่าโสปกะ โสปกะ อายุได้แค่ 4 เดือน บิดาของต้านก็มาเสียชีวิตต๋ายไป เมื่อบิดาต๋ายไปก็ครอบครัวเนาะก็ลำบาก ผู้เป๋นลุงก็เลยเอามาเลี้ยง เอามาอยู่ตวย พร้อมตึงแม่ของเขาแล้วก็หลานเอามาอยู่ตวย แรกๆ ก็ดูแลกั๋นจะดี ต่อมาลุงก็มีลูกมีเต้าเหมือนกั๋น ลูกเต้าก็มีวัยไล่เลี่ยใก้เคียงกั๋นกับโสปกะ เด็กน้อยโสปกะนี้ ละอ่อนก็ธรรมดาเนาะ ศรัทธา ละอ่อนนอนยามน้อยนี่มันตึงมีเรื่องทะเลาะ มาลองงองแงงเถียงกั๋น ทะเลาะกั๋น ตี๋กั๋น ด่ากั๋น ละอ่อนก็ผิดกั๋น ศรัทธาญาติโยม ลูกของลุงก็บอกว่า โอ้ อันคิงกับแม่คิงนี่มากวนกิ๋นกับบ้านฮาเนี่ย เอนะ ป้อฮาต้องมาเลี้ยงคิงแหม คิงไปอยู่ไหนก็ไปเต๊อะบะ เอียะ ไอ้น้อยๆ นั้นก็ว่า โห ไปว่าอย่างอั้นได้อย่างใด ตี้ฉันอยู่นี้บ่ก็บ่ใจ้ว่าเปิ้งป้อเธออย่างเดียวโล บ่ใจ้เปิ้งลุงอย่างเดียวโล ทรัพย์สมบัติอันเป๋นส่วนของป้อฉันก็มีโล เรือกสวนไร่นา อย่างต่างๆ นี่ตี้เป๋นส่วนของป้อฉันก็มีโล ป้อเธอดูอยู่ เอา พอลุงได้ยินละอ่อนผิดกั๋นทะเลาะกั๋นอย่างนั้น ธรรมดาย่อมมีความลำเอียงเนาะ ลำเอียงเข้าข้างลูกตั๋วเอง นี่ ลูกตั๋วเองความจริงก็ผิดตี้ไปว่าเขาอย่างนั้น แต่ลุงนี้ก็พลอยกึ๊ดไปตวยว่า โอ้ ละอ่อนคนนี้นี่ ขนาดมันอายุ 7 ขวบนะ มันยังฮู้เรื่องสะปะว่า ทรัพย์สมบัติของป้อมันก็มีเอวะ เออ วันหน้านี่ดีบ่ดีนี่ มันจะเป๋นปัญหานะ จะเป๋นปัญหา มันจะมาแย่งเอาทรัพย์สมบัติส่วนของป้อมันนี่อะ ลุงก็กึ๊ดได้ละกำนี้เยียะอย่างใด ก็กึ๊ดได้แล้วก็กึ๊ดจะก๋ำจัดเด็กคนนี้ บ่หื้อเป๋นหอกข้างแคร่นะ บ่หื้อเป๋นหนามตี้คอยมาทิ่มมาแตงตั๋วเองในอนาคตไปหน้า กึ๊ดจะก๋ำจัด ศรัทธาญาติโยม จึงปาหลานนี้ว่า เออ ไปแอ่วนะ ไปเซาะผลหมากรากไม้ แล้วก็ปาหลานนี้เดินไปตางป่าจ๊านะ พอไปเถิงป่าจ๊านะ ก็ยับเอาหลานคนนี้มัด ศรัทธา ละอ่อน 7 ขวบกับแฮงผู้ใหญ่สู้บ่ได้อะ มัดแขนแป้หั้น มัดแขนแป้มาตางหลังนะ มัดขา มัดแข้ง มัดแขนแป้มาตางหลัง มัดขาเรียบร้อย ทีแรกก็จะเอามัดไว้กับอันต้นไม้แถวๆ ในป่าช้านั้น แต่พอดีว่าเหลือบไปหันเขาเอาศพคนตี้ก่ำลังต๋ายใหม่ๆ เนี่ย ศรัทธา เอามาขว้างไว้ตี้ป่าจ๊า ยังบ่ได้เผากำเตื้อ ก็เลยกึ๊ดว่าปกติแล้วหมาป่ามันจะมากิ๋นซากศพในป่าจ๊านะ ก็หันมีตั๋วอย่างอยู่ตี้ฮอยหมาป่ากัด ก็กึ๊ดว่าถ้าเฮาเอาเด็กน้อยคนนี้นี่ไปมัดติดศพนี่มันมีกลิ่น หมาป่าได้กลิ่นก็จะมากิ๋น มาหันละอ่อนน้อยอยู่ตรงนี้ มันก็จะกิ๋นละอ่อนตั๋วนี้ กึ๊ดอย่างนั้นก็เอาไปมัด ร่างของละอ่อนไปมัดติดกับศพคนต๋าย โดยหวังจะหื้อสุนัขจิ้งจอกนะ หมาจ๊อกวอจะมากัดกิ๋นนะ แต่ว่าต้านเป๋นผู้ ต้านสามเณร นายเด็กน้อยคนนี้ โสปกะคนนี้ เป๋นผู้ตี้จะมีก๋านเกิดครั้งนี้เป๋นครั้งสุดท้าย เป๋นภพสุดท้าย เรียกว่าเป๋นครั้งสุดท้าย จาติสุดท้ายของก๋านเกิด แล้วเปิ้นมีบารมีตี้จะได้ อุปนิสัยตี้จะได้เป๋นพระอรหันต์ในจาตินี้ ศรัทธา เพราะฉะนั้นคนตี้เกิดเป๋นภพสุดท้าย จาติสุดท้ายนี่ ใผจะเยียะอย่างใดก็จ้างเต๊อะนะ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ใผจะฆ่าหื้อต๋าย ก็เยียะบ่ได้ ทำบ่ได้ ศรัทธา เออ อย่างสามเณรสังกิจจะกา อย่างกาต่างๆ นั่นน่ะ ขนาดเปิ้นเอาหอกเอาหลาวแตงเนี่ย แตงต๊องแม่ เพื่อจะอันปิ้นไปปิ้นมา เปิ้นอยู่ในต๊องหั้น เผาไฟคืนฮุ่ง เปิ้นยังบ่เป๋นหยังอะ ศรัทธา นี่ อันนี้คือภพสุดท้ายเปิ้นน่ะ เปิ้นมีบุญ ก็ปรากฏว่าเมื่อ สุนัขจิ้งจอกตกค่ำตกคืนมาก็เอาสุนัขจิ้งจอกเข้ามาในป่าจ๊าเพื่อจะหาอาหารกิ๋น ศรัทธา มากั๋นหอนเห่าหอนกั๋นวอวอแวแวเข้ามา ละอ่อนน้อยได้ยินเสียง ก๋างคืนมันดึกสงัด มันน่ากลัว มันวังเวง และเสียงหมาจิ้งจอกมากั๋นเป๋นหมู่เป๋นหมู่ ก็เกิดความกลัว ศรัทธาญาติโยม เย็นยะเยือกไปทั้งตั๋ว วันนี้เฮาคงต๋ายแน่ๆ แล้ว ก็อธิษฐานเถิงบุญตั๋วเก่าว่า ถ้าข้าพเจ้ามีบุญเก่าตี้ทำไว้แล้ว ขอสุนัขจิ้งจอกตังหลายนี้ อย่าได้ทำอันตรายแก่ข้าพเจ้าเลย นี่ อธิษฐานใจ๋ แม้เตวดาฟ้าดินสิ่งศักดิ์สิทธิ์ตังหลาย ตี้จะพึงมีได้จ้วยเมตต๋าปกปักฮักษาผู้ข้าเจิมเต๊อะ ต๋นตั๋วผู้ข้านี้เป๋นผู้ตี้บ่มีป้อมีแม่ บัดนี้ได้ถูกผู้เป๋นลุงนำมาโดยหมายว่าจะฆ่าข้าพเจ้าหื้อต๋าย แต่ข้าพเจ้าบ่ได้ทำผิดอะหยัง ตลอดชีวิตมาบ่ได้ทำร้ายใผ บ่ได้หื้อร้ายใผเลย ด้วยบุญนี้ขอหื้อมาปกปักฮักษาต๋นตั๋วผู้ข้าหื้อปลอดภัยด้วยเถิด ด้วยกำอธิษฐานนั้น ศรัทธาญาติโยม เวลาเที่ยงคืน พระพุทธองค์ทรงตรวจดูเวไนยสัตว์ ก็ปรากฏว่าท่านสามเณร เด็กชายน้อยๆ ตั๋วนี้นะ ไปปรากฏในข่ายพระญาณของพระพุทธเจ้า พระองค์ทรงเห็นอุปนิสัยแห่งความเป๋นพระอรหันต์ของเด็กน้อยคนนี้โพลงอยู่ภายในหฤทัยของเด็กน้อยนะ จึงทรงแผ่พระโอภาสพระรัศมีฉัพพรรณรังสี เหมือนกับพระองค์ได้ไปเสด็จอยู่ตี้ป่าจ๊า แล้วก็ไปแสดงพุทธาภินิหารนะ ศรัทธา กำจัดตัดเครื่องผูกมัดตังหลาย อันมีเชือกเป๋นต้นหื้อขาดกระเด็นไป แล้วก็ได้ตรัสกำว่า มาเถิดโสปกะ เธออย่ากลัวเลย จงแลดูตถาคตนะ เฮาจะปาเธอหื้อข้ามพ้นจากอันตรายทั้งหลายทั้งปวง ดุจพระจันทร์ป๊นจากปากของราหู เมื่อเวลาจบคาถานั้น สามเณรก็ได้มาปรากฏตั๋วต่อหน้าพระพุทธเจ้าตี้พระวิหารเชตวันอย่างอัศจรรย์ ศรัทธา เป๋นพระโสดาบัน พระฝ่ายมารดาของสามเณรนั้น เมื่อลูกบ่าวหายไปก็ถามลุง ลุงก็บอกว่า โอ้ แต่เจ๊านี่หันมันไปแอ่วไหนบ่ฮู้นะ ว่ากำสองกำมันโขด ปู๊นน่ะ มันเดินไปตางป่าจ๊าปู๊นน่ะ โอ้ สงสัยจะโดนหมาป่ากิ๋นเหียแล้วก้าเอี่ย แข้งขลีว่าละอ่อนไปคนเดียว แต่ตั๋วปาเปิ้นไปแล้วไปมัดเปิ้นน่ะ ศรัทธา กะกลับบ่ได้ละเนาะ แม่ก็เป๋นห่วงก็ตวยไปเถิงป่าจ๊า ศรัทธาญาติโยม แล้วก็หาในป่าจ๊าหันบ่ปะ ก็ได้เดินตะเดินตางไป ก็กึ๊ดว่าจะไปถามสัพพัญญูพระพุทธเจ้า ผู้ฮู้แจ้งโลก ฮู้ทุกเรื่องทุกราว อะหยังเกิดขึ้น พระองค์ทรงฮู้หมดนะ ก็ไปตี้วัดเชตวันเหมือนกั๋น พระศาสดาได้ทรงปกปิดโสปกะไว้โดยฤทธิ์ของพระองค์ บ่หื้อแม่ลูกได้หันกั๋น พระองค์ก็ตรัสธรรมกถาว่า บุตรทั้งหลาย ย่อมบ่มีเพื่อความเป๋นผู้ต้านทาน บิดาก็ดี เผ่าพันธุ์ก็ดี ย่อมบ่มีเพื่อความเป๋นผู้ต้านทาน ความต้านทานในหมู่ญาติย่อมบ่มีแก่ผู้อันความต๋ายเถิงทับแล้ว น่า ศรัทธา ต้านทานหมายความว่าอย่างใด เวลาความต๋ายมาเถิงใผก็จ้วยบ่ได้อะ ลูกก็จ้วยบ่ได้ บิดามารดา เผ่าพันธุ์วงศาก็จ้วยบ่ได้นะ เมื่อความต๋ายมาเถิงทับแล้ว ใผจ้วยใผบ่ได้ ว่าอย่างนี้ เพื่อจะหื้อมารดาถอนจิตถอนใจ๋เนาะ ออกมาจากความห่วงใยตี้มีต่อลูก บอกว่าเป๋นธรรมดา เป๋นสัจธรรม เวลาจะความต๋ายมาเถิงนี้ ใผจ้วยใผบ่ได้ มารดาของโสปกะได้ฟังธรรมนั้นแล้ว ได้เป๋นพระโสดาบัน ส่วนโสปกะผู้เป๋นลูกชายนั้น ศรัทธา เปิ้นบอกว่ายิงทีเดียวได้นกสองตั๋วน่ะ ฟังธรรมะจากพระพุทธเจ้าซ้ำอีกครั้งนึ่ง ได้เป๋นพระอรหันต์ด้วยพระคาถามีเพียงเต้านี้เอง บุตรตังหลายย่อมบ่มีเปื้อเป๋นผู้ต้านทาน บิดาเผ่าพันธุ์ย่อมบ่มีเปื้อเป๋นผู้ต้านทาน ความต้านทานในหมู่ญาติย่อมบ่มีแก่ผู้อันความต๋ายมาเถิงแล้ว เพียงคาถาเต้าอี้เปิ้นได้บรรลุอรหันต์ โห มันหยังมาง่ายอาจ๋ารย์ อ๋อ ก็เปิ้นมีบุญนะ เปิ้นมีบุญ เปิ้นสั่งสมบุญมา เปิ้นได้พิจารณาธรรมอย่างนี้มาแต่ก่อนแล้ว มันรอแหมน้อยเดียวนะ รอคนมาคิมาเขี่ย น้อยเดียวก็จะแจ้งบุบแล้วศรัทธา อันนี้ก็เช่นเดียวกั๋น ลำดับนั้นพระบรมศาสดาทรงคลายพระฤทธิ์ หื้อมารดาและก็บุตรได้หันกั๋น โอ้ย แม่ลูกได้หันกั๋น เฮ้อ เป๋นว่าลูกยังบ่ต๋ายกำเตื้อ โอ้ นึกว่าต๋ายไปแล้วลูกเอ๋ยนะ แม่ก็ร่าเริงดีใจ๋ แล้วก็ได้อนุญาตนะ หื้อบุตรนั้นบวชนะ เป๋นพระขีณาสพ และจึงหื้อบวช แล้วก็ได้ไป ท่านโสปกะเข้าไปเฝ้าพระศาสดา ซึ่งก่ำลังเสด็จจงกรมอยู่ในร่มเงาแห่งพระคันธกุฏี พระผู้มีพระภาคเจ้าประสงค์จะอนุญาตการอุปสมบทแก่ท่าน จึงได้มีพระดำรัสถามปัญหาท่านโสปกะ ก็ได้ทูลแก้ปัญหาของพระพุทธองค์ 10 ข้อ ปัญหามีว่า อะหยังชื่อว่านึ่ง ศรัทธา อะไรชื่อว่านึ่ง เนี่ย พระพุทธเจ้านี่เปิ้นถามพระอรหันต์เนาะ ภิกษุตังหลายก็ได้ยินตี้เปิ้นถามนะ อะไรชื่อว่านึ่ง บางคนก็มึนตึ๊บ เออ แป๋ว่าอะหยังชื่อว่านึ่งนะ ท่านโสปกะตอบว่า สัตว์ทั้งปวงตั้งอยู่ได้เพราะอาหาร อาหารชื่อว่าเป๋นนึ่ง ศรัทธา อะหยังจื้อว่าสอง ท่านก็บอกว่านามและรูปเป๋นสอง อะหยังจื้อว่าสาม ท่านก็บอกว่าเวทนาสาม ทุกขเวทนา สุขเวทนา อทุกขมสุขเวทนา สามอย่าง อะหยังจื้อว่าสี่ ท่านก็บอกว่าอริยสัจสี่พระเจ้าข้า อะหยังจื้อว่าห้า ท่านก็บอกว่าขันธ์ห้า อุปาทานขันธ์ทั้งห้าเป๋นตั๋วทุกข์พระเจ้าข้า อะหยังจื้อว่าหก อายตนะภายใน อายตนะภายนอก รูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ ตา หู จมูก ลิ้น กาย ใจ๋ พระเจ้าข้า อะหยังจื้อว่าเจ็ด เอา โพชฌงค์เจ็ด องค์แห่งก๋านตรัสฮู้เจ็ดประก๋านพระเจ้าข้า นะ โพชฌงค์เจ็ด แล้วก็อะหยังจื้อว่าแปด อริยมรรคมีองค์แปด หนตางตี้จะบรรลุมรรคผลนิพพานมีอยู่ มีประกอบไปด้วยองค์แปดพระเจ้าข้า อะหยังจื้อว่าเก้า ท่านก็ตรัสว่าสัตตาวาสเก้าพระเจ้าข้า อะหยังจื้อว่า 10 ก็บอกว่าผู้ประกอบด้วยองค์ 10 ท่านกล่าวว่าเป๋นพระอรหันต์พระเจ้าข้า ศรัทธาญาติโยมละอ่อน 7 ขวบ ตอบคำถามเป๋นปริศนาธรรมตี้พระพุทธเจ้าทรงตรัสแบบย่อๆ ได้อย่างพิสดาร พระพุทธองค์จึงเปล่งสาธุการว่า โอ้ เธอจงเป๋นภิกษุมาเถิด ศรัทธา ท่าน จริงๆ แล้ว 7 ขวบต้องเป๋นสามเณรนะ แต่พระองค์ทรงหันว่า อันนี้ 7 ขวบเป๋นพระอรหันต์แล้ว ก็ถือว่าเหมือนกับเป๋นภิกษุได้แล้ว เพื่อจะหื้อคนตังหลายได้เคารพนับถือในฐานะเป๋นอรหันตสาวก ศรัทธา ก็ถือว่าท่านได้เป๋นภิกษุ อุปสมบทเลยนะนี่นะ กำ แล้วก็พระดำรัสนี้ พระพุทธองค์ทรงดำรัสแก่โสปกะ พระโสปกะเพียงรูปเดียวเท่านั้นนะ ท่านก็ถือว่าได้เป๋นพระภิกษุในวัยเพียง 7 ขวบนะ ศรัทธา ด้วยธรรม ด้วยคำถามตี้พระพุทธองค์ พระองค์ทรงถามนี้นะ พระบรมศาสดาโปรดปรานแก้ปัญหาของท่าน จึงทรงอนุญาตการอุปสมบท อุปสมบทนั้นจึงจื้อว่าปัญหาพยากรณ์อุปสมบท เป๋นอุปสมบทโดยก๋านพยากรณ์ปัญหา สมัยต่อมาพระเถระก็ได้กล่าวคาถานี้ว่า เฮาได้หันพระพุทธเจ้าผู้สูงสุดกว่านรชน เสด็จจงกรมอยู่ในร่มเงาแห่งพระคันธกุฏิ จึงเข้าไปเฝ้า ณ ที่นั้นและถวายบังคมนะ พระพุทธองค์ทรงถามปัญหาแก่เราดังนี้นะ ดังตี้ว่าไปเนาะ ศรัทธาญาติโยมคนเฮา บางครั้งแต่โชคชะตาวาสนาเนาะ มันก็ผลักไสหื้อเฮาไปสู่ก๋านตี้จะบรรลุมรรคผลนิพพาน อย่างสามเณรนี่แหละ โอ้ ความจริงเนี่ย เปิ้นจะเอาไปฆ่าแต๊ๆ เนาะ ศรัทธา แต่โดยบุญของเปิ้นเนี่ย คนมีบุญตกน้ำบ่ไหล ตกไฟบ่ไหม้เนาะ ศรัทธา สั่งสมปุญญาบารมีไว้เนาะ ทุกภพทุกชาติ เฮาก็จะได้อยู่ใก้พระศาสนา อยู่ใก้คำสอนของพระพุทธเจ้า เมื่อบารมีถึงพร้อมแล้วนะ โอกาสตังหน้าทุกคนทุกท่าน จบโดยก๋านบรรลุเป๋นพระอรหันต์เหมือนกั๋นหมด แต่ว่าจะภพใดชาติใดอยู่ตี้ความตั้งใจ๋ในก๋านปฏิบัติ และบุญญาบารมีตี้มันถึงพร้อมของเฮาต้านเจ้าตังหลายเนาะ หวังว่าจะถึงภพสุดท้าย ชาติสุดท้าย สักภพนึ่งชาตินึ่ง ถ้าถึงโดยภพนี้หรือว่าชาตินี้ก็จะดี บ่ต้องได้มาเกิดอีก ศรัทธา เอาละ ศรัทธาอี่ป้ออี่แม่ตังหลาย เวลา 19 นาฬิกา 49 นาที ปันเวลาศรัทธาอี่ป้ออี่แม่ได้โทรเข้ามา 0808844173 เนาะ พรุ่งนี้นะ บ้านฟ่อนนะ 7 นาฬิกา แล้วก็บ้านศาลาหลวง 6 โมงเกิ่งเนาะ แม่ย่า 6 โมง 6 โมงเนาะ 6 โมง 6 โมงเกิ่งนี่ บ้านแม่ย่าอุไรวรรณ อภิธัญญากร เหมือนวันก่อนเนาะ ถ้าไปบ้านฟ่อนแล้วไปปู๊นมันจะขวายไปเนาะ แล้วจากนั้นจากบ้านฟ่อนก็จะไปปงแสนทอง แม่ย่าเลียบ วังสมบัติ แม่ย่าจันทร์สม แม่ปราณี สายเครือมอย ปบปะกั๋นพรุ่งนี้เนาะ เอ้า ศรัทธาญาติโยม 0808844173 ก็ฝากงานของวิทยาลัยสงฆ์นครลำปางตวยจิ๋มเนาะ วันตี้ 26 ใก้จะถึงแล้วเนาะ อาทิตย์หน้า อาทิตย์หน้า วันอาทิตย์หน้า วันนี้วันตี้ 18 วันตี้ 26 จะมีก๋านหล่อเตียนพรรษาตี้วิทยาลัยสงฆ์นครลำปางเนาะ ตานผ้าอาบน้ำฝนตวยนะ เตียนก็แผ่นเตียนก็ 39 บาท แล้วก็ผ้าอาบน้ำฝน 100 บาทเนาะ ศรัทธา เจริญปอน เจ้า เจ้าแม่ เดี๋ยวปิดวิทยุก่อนเจ้า ปิดก่อน ถ้าบ่ปิดนี่โดนเดียด โอ้ เก่งก้า อี่แม่กี่ขวบละ ถามเขา เขาตอบได้แล้วเนาะ เออ น่ะ ปัญหาลึกซึ้งเนี่ย ถ้าพระอรหันต์นี่ ถ้าถามเปิ้นก็ตอบถูกหมดอะเนาะ เป๋นอรหันต์แล้วอะ จะได้เฮียนมาจากไหนน่ะลูก จ้า ฮักษาสุขภาพผมเน้อ โอ้ ฮักษาก้า ฮักตึงวันตึงวันเนี่ย ดูแลตึงวัน เจ้า เจ้า สาธุ อนุโมทนา จ้า ขอบคุณอี่แม่เด้อ เจ้า สาธุ บุญฮักษา บุญฮักษา เจริญปอน เจริญปอน แม่ย่า แม่ย่าแก้ว สิงห์แก้ว ฮับแล้วรอหน่อย โอ้ แม่ย่าแก้วหายไปไหน ฮับแล้วรอหน่อย อ้าว แม่ย่าแก้ว สิงห์แก้ว โทรมาแถมใหม่ ตะกี้ฮับแล้วนะแม่ย่า 0808844173 ในวันตี้ 26 นี่ ตี้วังเหนือก็มีเนาะ ตี้บ้านแพะใต้เนาะ วัดแพะใต้ ท่านอาจารย์พระครูปัญญาพนารักษ์ วัดแพะใต้นี่เปิ้นก็จะมีก๋านหล่อเตียนพรรษา แล้วก็ อย่างก็พระพุทธรูปเนาะ หล่อพระพุทธรูปพระเจ้าทันใจ๋ตวย เจริญปอนแม่เอ้ย บ้านใหม่วังมน วันตี้ 20 จะขึ้นไปเนาะ แล้วก็เจ้า วันตี้ 20 นี่จะขึ้นไปส่งตุ๊เจ้าไปวัดอันวังเจริญกะ วัดจันทร์นพดลน่ะ บ้านวังเจริญ วันตี้ 20 วันตี้ 20 ท่านมหาลิจะไปเป๋นสมปานหื้อเปิ้นหั้น จะไปส่งเปิ้น วัดวังเจริญไปอี้ ไปก่อ แอ่วก่อ โอ้ ไปจะได้อะ ก็ฮับอี่แม่ไปก่ะ วันตี้ 20 จะแวะหาเด้อ อัน มากั๋นหลายก่อเจ้า อาจ๋ารย์จะไปตานเตียนโดย ถ้าจะไปสักกั๋น สองสามกั๋นบ่กะฮะ ไปตานเตียนพรรษาโดย เออ อันถ้า วันตี้ 20 ตุ๊กวันหยังนะเจ้า วันจั๋นทร์ก่ะฮะ วันพูก วันตี้ 19 อ่ะ วันติ๊ดอ่ะ วันฮือวันตี้ 20 วันจั๋นทร์นี่เนาะ เออ เดี๋ยวอัน อยู่บ้านหั้นทะ ฮะ หลักกั๋นได้ กั๋นได้กับหมู่ อากาศอยู่บ้านหั้นทะก่ะ ถ้าเฮาไป เฮาจะโทรบอกอี่แม่ แวะฮับเน่อเนี่ย แม่เดี๋ยวจวนแม่ปานีไปตวย เออ จวนแม่ปานีตวย แม่โดจะไป จวนไปตานเตียน จะจวนไปตานเตียนตวยเจ้า เจ้า ละกั๋นขึ้นรถอันตี้ลูกลำปางมาก็ขึ้นรถแม่ปานีหาเจ้า เดี๋ยวก่ะ ถ้ารถแม่ปานีว่างก็ขึ้นแม่ปานีเนาะ เจ้า อัน วันจั๋นทร์นี่เนาะ จ้า จ้า เดี๋ยว อันอาจ๋ารย์เจ้า ขอถามกำ อันสถานีเปิ้นแล้วเสียแหละ ตี้อันชมรมพิการน่ะ อ๋อ วันนี้เปิ้นบ่ออกกะ เปิ้นบ่จัดกะ อันมันกำเดียวนี้ก็ฟัง 94 แบบอาจ๋ารย์เล่งมา 94 อ๋อ อัน ใจ้ ใจ้ของปุ้นอ่ะ คือว่า ใจ้เปิ้นจัดรายก๋านของวิทยุเฮาเพี้ย แต่ว่าปุ้นนี่สถานีบ่มีแม่ จัดเพ่ จัดเพ่ออกตี้ลำปาง วังเหนือบ่ได้ออกจ้ะ อ๋อ เจ้า มันตู้ตึ้มจะได้ฟังนะ 2-3 วันน่ะ มันพาอาจ๋ารย์ออก 2 ทุ่มเกิ่งนี่ มันตึ้มสัตว์หรือทำแรงเนี่ยละ ได้ฟังทีนี่ อ๋อ เจ้า ดีแล้ว ดีแล้ว เจ้า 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 เดี๋ยวถ้าได้ไปก็ใส่ชุดขาวน่ะก็เจ้า ชุดขาวนะอี่แม่เจ้า เจ้า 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 เดี๋ยวไง ถ้านี่ ถ้าไปก็จะอยู่หน้าวัดร้อยน่ะ เจ้า ขวายน้อย ขวายน้อย สัก 10 โมงบ่ะ เออ สัก 10 โมง เจ้า เจ้า สาธุค่ะ เจ้า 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 ไหว้สาเจ้า เจริญปอน แม่ย่าแก้ว กันทะวัง ไหว้สาเด้อ ฟังอยู่เด้อ หลวงพ่อเด้อ จ้า อี่ป้อก็ค้างๆ หั้นกะ เจ้า ไม่มีหรอ หนีบขี้ค้างหั้นกะ ใช่เหรอ สบายดีเนาะ ท่านก็สบายดีเนาะ สบายดีอี่แม่ มาทำบุญอนุโมทนาตวยเด้อ เจ้า อนุโมทนาไปก็ได้บุญไปตวยกั๋นอี่แม่เฮ้ย เจ้า ไหว้สาเด้อ สาธุค่ะ เออ ฟังทุกวันแหละ แล้วมันชอบโทรมาขัดตอน เออ น่า ธรรมดาเนาะ มันโทรพร้อมกั๋น มันบ่ค่อยติด มันช้าเพ้อ เออ จ้า สาธุเจ้า เจ้า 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 ตะกี้ฮับสายบ่ตันเน่อ ของใผ แม่บัวลอย ชัยสวรรค์เนาะ แม่จันปางิ้ว เจริญปอน อี่แม่ฟังตังใด ไหว้สาเจ้า จ้า วิทยุออกกะ เจ้า ช่องตี้ 2 เออ ฟัง เป๋นเน้นหลักเลย เออกะ เจ้า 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 ฟังช่องตี้ 2 เออ ถ้าเก่งอย่างนั้น เออ อันนี้แควนเนาะ เจ้า เจ้า บ่ได้เฮียน บ่ได้เฮียนแต๊แล้ว เออ เก่ง นั่นกะ ขนาด เออ อันถ้าเปิ้นบรรลุอรหันต์มันก็แตกฉานเลยเนาะ มันเป๋น ขนาดเฮียนมายังบ่จ๋ำเลยนะ เออ ใจ้ ใจ้ เฮามันบรรลุเถอะนะ มันขี้ลืมอยู่เนี่ยเนาะ ลืมอะ สติมันสมบูรณ์ ท่านเล่ามานี่แม่ก็อย่าลืมนะ เออ นะ เอาเป๋นหยัง ปล่อยมันลืมไป เดี๋ยวก็ได้เล่าใหม่ เออ สาธุ คับไคร่คับคานะ เหมือนกับฟังมาแล้วเอกอะ โอ้ แต่ฟัง มันดูฟังมานะ แต่ ใจ้ ใจ้ ฟังเดือนละต๋นละต๋น มันก็ เออ เออ ฟังซ้ำแหมเนาะ ได้ฟังเรื่องตี้ยังบ่ได้ฟัง ฟังซ้ำเรื่องตี้ฟังมาแล้วเอีย เจ้า เจ้า สาธุ สาธุเจ้าแม่ แม่ไปผ่าต๋ามาได้แก่นอะ อ้าว ได้แก่นนึ่งกะ ได้ต๋าใหม่แหมแก่น แม่ส่งไลน์ไปหื้อผ่อ ต้านบ่ได้อ่าน อ๋อ เดี๋ยวจะผ่อเน่อ แล้วก็เปิ้นจะนัดไปตรวจวันตี้ 21 นี่แหละ เออ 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 ก๋านยังก๋านเนี่ยเดือน อ๋อ เจ้า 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 ดีละ ยังต๋ามหมอบอกนะ เจ้า เออ เจ้า ถ้าอันเดี๋ยวมันจะเสียไป แต่โทรศัพท์นี่ผมจะรับโทรนะ เปิดหาคันนี่บ่ได้นี่ โอ้ สาธุเจ้าแม่ ถ้าใผโทรมาก็ฮับ ถ้าบ่ได้โทรหาใผนะ บ่โทรหาใผ เจ้า เจ้า เพราะว่าบ่อยากใจ๊สายต๋าเยอะ ใจ้ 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 เจ้า เจ้า สาธุค่ะ เจ้า ไหว้สาเจ้า เจริญปอน แม่ย่านวล ยอดคำปาน เจ้า ไหว้สาเจ้า บุญเอาไปฆ่าก็ตึงบ่ต๋าย โอ้ เนาะ ต๋ายจาติสุดท้ายเนาะ ใผเยียะอย่างใดก็บ่ต๋าย น่ะกะ เจ้า ทำบุญมานักกะเนาะ นั่นน่ะ เจ้า ฝนตกก่อเจ้า ฝน เออ ก็ตกลิดปิดป้อนก็อี่แม่ แต่เจ้านี่อยู่เจียงใหม่ตกนะ แถวอันบวกค้างสันกำแปงเนี่ย บ้านแม่ก็ตกวันค่ำนะ โอ้ น่ะ มันไก๋ดอย วันเดียวยังตกอยู่นะ มันไก๋ดอย ดีแล้ว แล้วมันอยู่ฝายไม้นี่บ่ได้หรอก สาธุจ้า ย่า ขอแหมสาย เจ้า เจริญปอน เอ้า สายนี้มาสองรอบ เจริญปอน เจ้า ไหว้ส วิตเด้อ เออ เอาแม่เพ็ญ เจ้า แสงไฟสว่างจ๋า แสงธรรมะสว่างจ๋า สว่างจ๋าและแสงไฟ สว่างจ๋าและแสงธรรมเจ้า ฟังก็ชัดเจน ได้กำลังใจ๋เข้ามาหาเด้อ ว่าต่างๆ คือกำลังใจ๋แม่น้อมเด้อ แม่น้อมแข้งหัก อันไปหา ฮะ เป๋นหยังอะ ก็แสลบเจ้า เออ แล้วก็อยู่บ้านก็อยู่โรงพยาบาล บ้านละปูนเจ้า โอ้ มีเวลาจะเข้าไปหา เจ้า จ้า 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 มีเวลาจะเข้าไปหาจ้า จ้า สาธุจ้า จ้า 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 เออ นั่น แข้งหักแถมแล้วแม่น้อม แม่เสงี่ยม ชัยน้ำ โป่งเทวี สายสุดท้าย เจริญปอน นมัสการเจ้า ท่านอาจารย์ เจ้า แม่ โทรหา สบายดีก่อเจ้า เจ้า แม่สบายดีเน่อ สบายดี บุญฮักษา อยู่ดีมีสุขนะแม่นะ เจ้า ฝนตกก่อวันนี้ วันนี้ตกอยู่ ต่อเนื่องอยู่เน่อ บ้านโป่งเทวีนี่ตกวันค่ำ วันนี้ โอ้ บ่ไปตี้ไหนอะ อ้าว สาธุค่ะ บุญฮักษา สาธุเจ้า เป๋นก๋ำลังใจ๋นะเจ้า จ้ะ เอ้า ศรัทธาญาติโยมเน่อ เวลาหมด หมดเวลาก็นำรายก๋านจากลาไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง